สวัสดี สวัสดีเอฟซีทุกคน มาชมผลงานการปั่นเป็นจั่งใดแหน่ ฝีมือพอไปวัดไปวาได้บ่พี่น้อง ปั่นเรียบร้อย อันนี้หน้าหว่าน ใส่คนหว่านเอา บ่ได้พ่นเด้ สวยงามตามท้องเรื่องครับ โอ้ เนียนกริบ แจนะมันอยากลมอยู่ ดินเปียก ปั่นรอบแรก โอ้ย ก้อนขี้ไถ แล่นว่าแม่นตกหลุมบ่โลดเนาะ รอบสองเนี่ย โอ้ย แล่นลื่นเลยบัดนี้ แปลงใหญ่เติบครับ แปลงนี้แล้วก็แปลงถัดไปอีกประมาณ 5 ไร่ ก็เหลืออีกอยู่ 2 ไร่เด้เดี๋ยวนี้ ไร่ข้างหลังพุ้น พุ้นไร่อยู่ทางพุ้น ก็ตอนเช้าไปเฮ็ดอีกเจ้าหนึ่งแล้วเนาะ ก็มาอันนี้เจ้าที่สอง ถ้าเพิ่นหว่าน เพิ่นหว่านยังบ่แล้วอยู่ ก็มีงานอีกจะไปหยอดให้เพิ่น ตอนนี้ โอ้ มันสิค่ำแล้วแหม มันสิบ่าย 2 กว่า บ่าย 2 ครึ่งละ เหลืออีกอยู่ 2 ไร่สิปั่นแล้ว สิบ่บ่าย 3 กว่าพุ้นบ่ กว่าสิขี่ขึ้นไปอีก บาดนี้ 4-5 โมงพุ้นละ ย่านบ่ทันอยู่มื้อนี้แหม นี่อีกเจ้าหนึ่ง ย่านได้ไปปั่นอีกเจ้าหนึ่งอยู่บาดนี้ ย่านได้ไปปั่นไอ้เจ้าอยู่นั่นอยู่ อยู่ตีนบ้านน่ะ พอดีเพิ่นหว่านไว้ท่าแล้ว อันนั้นเพิ่นหว่านไว้เลย หว่านแบบยังบ่ได้ปั่นน่ะ รอบแรกหว่านไว้เลย ย่านบ่ทันว่าซั่น ย่านไปปั่นแล้วแบบ ปั่นแล้วเจ้าของก็หว่านตามจั่งซี้แหม ย่านมันเฮ็ดบ่ทันว่าซั่น เลยหว่านไว้ท่าเลย รถไปก็ให้รถปั่นเลยว่าซั่น โอ้ ก็เหลืออีกแปลงพี้ โอ้ พ่อใหญ่นี่เฮ็ดเล่นอยู่เว้ย เฮ็ดผู้เดียวก็เมื่อยเติบอยู่เด้เนาะ นา 7 ไร่พุ้นแหม กว่าสิแล้วเด้นี่ บ่แม่นพ่นเนาะ คันเครื่องพ่นนี่ย่างคราวเดียวเท่านั้นแหล้ว อันนี้คนหว่านให้เนาะ ก็ดันปรับเรียบร้อย พอดีมันเป็นแอ่งอยู่หม่องนี้ก็ปรับให้เรียบร้อย ก็ถือว่าดูดีขึ้นนะ รถเฮาก็จอดอยู่พุ้น จอดพักเบรกครับ ท่อกะเอียง น็อตท่อมันหลวม เดี๋ยวสิได้เอาน็อตสกรูยิงเหล็กยิงอัดไว้อยู่ เบิ่งองศามันเอียง ต้องดันไปข้างหน้าอีก L50 อยู่ หัวสั่นหัวคอนอยู่ท่อ ว่าแม่นสิหลุดออกบ่ล่ะไป เดี๋ยวสิพาไปเบิ่งรถไถคันนั้นกำลังปั่น เป็นค่ายใดน้อ สีแดงวะ เดี๋ยวไปเจอกันอีกคลิปหน้านะครับ รถไถคันนั้นเนาะ ไปเจอกันอีกอีพีต่อไปเนาะ เดี๋ยวผมพามาเบิ่งผลงานปั่นรอบแรก อันนี้ผมปั่นแล้วผมก็ดันช่วงกลางให้พอดี ร่องมันขี้ร้ายโพดนะ ก็เลยเก็บให้ ก็ถือว่าดูดีแล้ว โดยรวมก็ถือว่าสุดยอด อันนี้ปั่นรอบแรกเด้นี่ ฮอยปั่นรอบแรก ส่วนหม่องกลางเนี่ย ดันรูปเก็บ เก็บร่อง พอดีร่องมันนิดเดียวเอง พี่น้อง เพิ่นหว่านไปแล้วโซนนี่ เหลืออีกฝั่งหนึ่ง อีกฝั่งหนึ่งก็ใกล้สิแล้วแล้ว เดี๋ยวเจอกันเพียงเท่านี้ก่อนนะครับเอฟซี